물처럼 그렇게 살 수는 없을까? 김소엽. 가장 부드러운 물이 제 몸을 부수어 바위를 뚫고 물길을 내듯이 당신의 사랑으로 나의 단단한 고집과 편견을 꼈들어 물처럼 그렇게 흐를 수는 없을까? 내 가슴 속에는 언제나 성령의 물이 출렁이는 사랑의 통로되어 가란 영혼을 촉촉히 적게 하시고 상한 심령의 생수를 뿌리게 하시어 시든 생기를 깨어나게 하는 생명의 수로가 될 수는 없을까? 물처럼 낮은 곳만 찾아 흘러도 넓고 넓은 바다에 이르듯이 낮은 곳만 골라딛고 살아가도 영원한 당신 품에 이르게 하시고 어떤 어려움과 역경 속에서도 오늘도 내일도 여일하게 쉼없이 나의 갈 길 다 달려가면 마침내 구원의 바다에 다다를 것을 믿으며 물처럼 내 모양 주장하지 않아도 당신이 원하는 모양대로 뜻하시는 그릇에 담기기를 소원하는 유순한 순종의 물처럼 살 수는 없을까? 그늘지고 외로운 곳 닿는 자리마다 더러운 때는 씻어주고 아픈 곳은 쓰다듬고 어루만지며 머무르지 않고도 사랑해주는 냉철함과 장애물을 만나서는 절대로 다투지 아니하고 힘오라 나가는 슬기로움과 폭풍우를 만나서도 슬피 울며 퍼져있는 대신에 밑바닥까지 뒤집어 놔도 모를 생의 찌꺼기까지 퍼올려 인생을 정화시키는 방법을 깨달을 수는 없을까? 물처럼 소리 없이 흐르면서도 나를 조금씩은 나누어 땅속에 스며들게 하며 이름 모를 들풀들을 자라게 하고 나를 조금씩은 증발케도 하여 아름다운 구름으로 논일다가 나의 소멸이 훗날 단비로 내려져서 싱싱한 생명나무를 기를 수는 없을까? 물처럼 그렇게 흐를 수는 없을까? 우리 모두 물처럼 그렇게 살 수는 없을까?